ม่ค้าน้ำหอม มะพร้าวน้ำหอม แฟนคลับ หน่วยละจักบาทครับ ลูกละ 10 บาท มะพร้าวมาจากไหนคะเนี่ย มาตั้งสวนเลยตัวนี่ สมุทรสาครของแท้นะคะ หวาน มาจากบ้านแพ้ว สมุทรสาครเลย เอฟซี มะพร้าว มะพร้าวให้กินฟรี โอ้ แม่นจ่ายเงิน ลูกละจักบาทครับ ลูกละ 10 บาทค่ะ ครับ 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 นี่คือป้าแก้วนะครับ มื้อแรกของเรานะครับ เปิดเขื่อนราศีมื้อแรกครับ ซ่อนบ้านแรกครับ ได้หลายเติบครับ ป้าแก้วงามๆ ครับ หมานอยู่นะครับ หมานอยู่ครับ ได้อยู่ครับ บาทแรกนะครับ อ้าว ป้า โอ้ บักใหญ่ตัวนะครับนั่นน่ะ ปลาตะเพียนเหรอครับ ตะเพียน หมานๆ ครับ แค่มันนี่ จักบาท แปดศอกก็อยู่มา 200 กว่า แปดศอก 200 กว่า แม่นครับ 200 กว่า น้ำค่อนข้างแห้งครับ โซนนี้ได้อยู่ครับ น้ำบ่ค่อยแห้งปานใดครับ แล้วคันปลาใหญ่เขามันสิดึกๆ ครับ อ๋อ สิโซนมันดินในมือเขาเลย มันสิรู้สึกในมือนะครับ ครับ เวลามันลอยไปลอยมามันหลาย มันสิดิกๆๆๆ ครับ เคยได้ปลาตัวใหญ่ๆ บ่ครับ จักกิโลครับล่าสุด ประมาณสะดุ้งขนาดนี้มันรับบ่ได้ครับ แต่ประมาณแค่โล โลกว่า 9 ขีดจังซี่ โอ้ สอง ปรากฏว่าจังซี่ครับ มันแห้งได้อีกป้า มันแล่นว่ะ เวลามัน ไอ้ก้างมันเบอร์ 25 ครับ เอ้ย เบอร์ 20 จังซี่ มันบ่หนาพอ คันปลาใหญ่เราก็ต้องเอาแบบหนาขึ้นอีกครับ ครับ มาลุ้นกัน มาลุ้นเบิ่ง ลุ้นเบิ่ง ตัวนี้อะ ซ่อนปลาแก้วครับ มื้อแรกครับ กะสิบ่ปานใดครับ มื้อสองมื้อสามครับ ปลาสิหลายครับ สิพากันได้หลายแฮงนะครับ ผมก็รออยู่ เดี๋ยวจะเอาปลาแก้วไปเฮ็ดปลาน้อยผสมนะครับ เอาบ่ครับรอบนี้ โอ้ หลายเติบอยู่ครับ เป็นประจำทุกปีครับ ช่วงเปิดน้ำนะครับ ท้ายเขื่อนนะครับ ชาวบ้านก็สิมาหาปลาแก้วขายนะครับ ตอนนี้ก็โลละ 70 บาท 70 80 บาทครับ น้ำไหลแห้งครับคุณ ยื่น จุดแหแบบนี้ค่อนข้างจะอันตรายนะครับ ถ้าบ่ฮู้เทคนิคหรือวิธีการตึกแบบนี้อันตรายนะครับ แนะนำว่าเด็กๆ น้องๆ อย่าเลียนแบบเลยครับเด้อ ถ้าถืกช่วงนั้นมันปั่นหรือว่าจังใดนี่มันหมุนเฮาไปเลยเด้อครับ หมุนดึงเฮาลงไปเลยครับ อันตรายครับ ตายเลยครับ ระวังไปลงไปเลิกๆ ครับ าอยู่แล้วครับ หมานอยู่ สองตัว อันนี้ได้ปลาหยังเนี่ยครับ สองตัวนี่ ไอ้ปลากุ่มกับปลาขาว สวยครับ เดี๋ยวตอนนี้ตาปอเราจะลงต่อนะครับ ลงตามคิวนะครับ ถ้าคนหลายๆ นี่ เต็มเลยนะครับตอนนี้ครับ อ๋อ นี่บ่ที่เรา ที่ออกเองนี่บ่ครับ อันลูกละกิโลแล้วครับนี่ ลูกละเกือบโลนะครับ เสียงหวอคือเตือนนะครับ ให้ชาวบ้านที่ใส่มองนะครับ ให้กู้มองขึ้นนะครับ เพราะว่าปล่อยน้ำแล้วนะครับ ปลากำลังขึ้นครับ เมื่อกี้ปลามันชนเลยนะครับ โอ้ ถืกเลยครับ เมื่อกี้ครับ เข้า เข้า รอบนี้เข้าครับ เข้า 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 เข้าแท้ครับ รอบนี้ปลาโดดนะครับ มาลุ้น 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 โอ้ เฮ้ย เนาะ เข้าบ่ได้เข้ามุมเลยครับ ครับ ขึ้นมาได้แล้ว ขึ้นมาได้แล้วครับ สองตัวครับ โอ้ ปลากดแล้วก็ปลาขาว ปลาบ่ ตัวนี้เหมาะสำหรับปิ้งนะครับ ไปได้ผลต่อครับ ยังรอ มันเป็นภูมิปัญญานะครับ ในการหาปลานะครับ ปล่อยไหลไปตามน้ำครับ แหกลางแม่น้ำมูลเลย หมานบ่ หมานบ่ หนัก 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 มาแล้วหนึ่งตัว สอง หก สาม เป็นสามตัวครับ ปลาย่อน ปลาขาวครับ แป๊บนึงนะครับ แป๊บนึงนะ ครับ แต่ละรอบก็สิได้เด้อครับ มันต้องปลดนะครับ ขึ้นมาปลดจั่งซี้ครับ ปลดมองนะครับ อ๋อ สิได้ปิ้งแล้ว สิได้ปิ้งแล้วนี่ เหมือนเดิมครับ อันนี้ปลาย่อนครับ เดี๋ยวรอมันเข้าหลายๆ กันครับ เดี๋ยวไว้ลุ้นตัวใหญ่ๆ ครับ ถ้าได้ผมจะมาถ่ายให้เบิ่งนะครับเนาะ เนี่ยครับ เขาจะมาปลาบ่ครับปลา มื้อใด มื้อมันมาเป็นหมู่เด้ครับ ครับ นี่ครับ มาเบิ่งลาวยกยอนะครับ เอฟซีนะครับ นี่ ที่เราได้นะครับ ปลาบ่มา ปลากำลังเข้านะครับ ต้องรอครับ เพราะว่าเพิ่งปล่อยครับ มื้อแลงหมดแล้วผมว่า 4 โมงเย็นครับนี่ ตอนนี้ยังฮ้อนอยู่เนาะ นี่ ทางไปทางมา ยังงงอยู่ เฮ้ย สรุปน้ำมันมาจากทางไหนวะ นี่ครับบรรยากาศครับ ที่ท้ายเขื่อนราศีครับ น้ำเปิดมาแล้วครับ มีท่าเดียวก็คือเขียวกับนี่แหละครับ สะดุ้ง อาจจะนะครับ อาจจะนะครับ ครับ เปิด ตอนนี้เปิดบ้านที่หนึ่ง สอง สาม เปิดบ้านที่สี่ครับ แฮงกว่าหมู่ครับ ห้า แล้วก็บ้านที่หกฝั่งพุ้นครับ เปิดสูงกว่าหมู่นะครับ เพื่อระบายน้ำออกนะครับ บ่ซนเลยละว่าครับ บ่ต่ำเลย มีบ่ครับ มีบ่ บ่ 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 มันบ่ต่ำ ต่ำ มันต่ำ ครับ เดี๋ยวต้องรอลุ้นมั้งครับ หมานบ่ครับ จะได้รอครับ มันมีขาวเลยล่ะ ครับ นี่ก็คือวิธีการหาปลาพื้นบ้านของเราอีกวิธีหนึ่งนะครับ ครับ ในเขตของราศีนะครับ มาหาทุกปีบ่ครับ นาอยู่นี่ครับ เป็นไงครับ โอ้โห มาแต่ทางนี่ มาแต่ทางไหนครับ นู่นคือไปหานู่นแถวทางเขตฝั่ง อันนี้ สะพานทางไปรัตนะ ครับ ห้วยทับทันได้ไปบ่ครับ บ่ นี่ก็ป่าเห็ดคือกัน ทางหน้านี่ป่าเห็ดครับนี่ ป่าเห็ดนั่น ป่าเห็ดที่เพิ่นมาหามาขายว่าเมื่อกี้ที่เพิ่นวางขายอยู่น่ะ ส่วนปลาแก้วครับ ซอยกันครับ น้ำค่อนข้างจะแฮงครับด้านล่างครับ อ๋อ ซึ่งแตกต่างจาก 2 มื้อที่แล้วนะครับ คนหลายแฮงครับ ปลาเริ่มเข้า หลังจากปล่อยเขื่อนเรียบร้อยนะครับ นี่เราเป็นจั่งซั้นครับ ด้านล่างครับ อ่ะ ไปเบิ่งวิถีพื้นบ้านเฮานะครับ ซึ่งปีนี้ยกยอมาหลาย หลายคนครับ ก่อนบ่ค่อยมีเนาะ นี่ส่วนปลาแก้วครับ ลุ้นมันครับ ลุ้นมันก็สิได้บ่ แนวจากด้านบนครับ ผักตบชวาลงมาจากด้านบน ครับ ปลาแก้วนะครับ ซึ่งปลาแก้วไปกำลังเป็นที่ต้องการของตลาดนะครับ ไว้เฮ็ดปลาจ่อมนะครับ ยอดสั่งก็หลายครับ 10 โล 20 โลก็มีนะครับ แต่ก็บ่เพียงพอต่อความต้องการของลูกค้านะครับ อยู่นี่นะครับ คุณครับ เห็นบ่ นะครับ ขาวๆ นะครับ นั่นคือปลาแก้วครับ ส่วนปลาแก้วข้างล่างก็ยอ เดินลงไปข้างล่าง ไป เดี๋ยวเราลงอันนั้นบ้าง โอ้ เดี๋ยวหลายเติบครับพุ่นครับ บาดนี้ครับเต็มเลย หมานเลย แต่ถ้าปกติหมาน บาดใหญ่ๆ นี่บาดละ 2-3 โลเลยนะครับ เจ้าบ้านซ้ำเนาะ บ้านซ้ำ ตำบลลังแลงพุ่นครับ เพิ่นก็สอดคือกันทางใต้ครับ น่าจะเข้าหลายคือกันกับปลาข้างล่าง บาดนี้ได้อยู่แล้วครึ่งกิโลครับ เพิ่นก็สอด บรรยากาศช่วงบ่ายๆ ก็อยู่ที่เขื่อนราศีครับ นักท่องเที่ยวก็มาเรื่อยๆ ครับ อันนี้มองซิ่งครับ เรากำลังลงนะครับ ระดับน้ำเปิดสูงแฮงกว่า 2 มื้อที่แล้วครับ น้ำขึ้นมาสูงเติบครับ ไหลเป็นตาย้านครับเลย นั่นกำลังรอนะครับ รอปลาเข้าครับ แล้วก็จะได้หย่อนลงไปนะครับ นี่คือว่ามองซิ่งครับ ลงไปแล้ว ไหลเร็วเลยครับ ไหลเร็วเลย ขอบคุณทั้งหลายครับ ได้อยู่ครับ ติดอยู่ครับ น้ำมันแห้งครับ โอ้ย ถึงอยู่ครับ แต่ว่าน้ำแห้งครับ ตัวนึงครับ ตัวใหญ่เติบอยู่ครับป้า โอ้ มีแต่สองตัวครับ แต่บนตัวนึงครับ แล้วก็ได้ปลากันนะครับ ผมมาซื้อปลานี่นะครับ ไปใส่รอบมื้อแลงครับ ไปใส่รอบซิ่งรอบกบเฮานี่แหละ ขายบ่ต้าป้า ขาย ขายดีเลยครับป้า 2 โลเด้อ โอ้ มันสิได้บ่ล่ะ กิโลเอา เขาเฮ็ดให้มันไข่ ครับ ไปขายโลเท่าไหร่ เดี๋ยวไปขายโล 70 เบิ่งทางหน้าครับ ทางนี้ครับ โอ้ ติดอยู่ถุงท้ายพุ่นครับ น้ำมันแห้งครับ ครับ แม่นครับ น้ำมันแห้งดีครับ ด้านล่างก็พากันส่อนครับ พุ่นเต็มเลยครับ ขึ้นมาแล้ว ขึ้นมาแล้ว ปลาสดๆ ครับ เสร็จแล้วก็ไปรอคิวที่ด้านบนครับ เพื่อจะลองมาใหม่นะครับ ลองอยู่เรื่อยๆ ครับ โลละ 70 บาทครับ FC ครับ ถ้าผู้ใดสนใจก็มาได้ครับ อยู่ที่เขื่อนราศีนะครับ ตอนนี้นะครับ ปลาก็มีหลากหลายราคาครับ เป็นเลือกครับ ตามไซส์ตามขนาดครับ เลือกกิน เลือกซื้อไปปิ้งเลยครับ โอ้ย บาดนี้คือเราก็สิหมานอยู่ โอ้ย ตก น้ำมันแห้งเกิน น้ำมันแห้งครับ พัดไปพุ่นหมดแล้ว มื้อนี้ก็ยังหลายเด้อครับ ปกติคนบ่หลายแล้วครับ สวัสดีครับ เดี๋ยวก็ผู้ใดหมานบ่มื้อนี้ ครับ ขอบคุณครับที่ติดตามครับ นี่ปลาเราได้ ปลาซิวครับ โอ้ ได้ทุกปลาตัวนี่ FC เด้อ ครับ ขอบคุณหลายๆ ครับ ติดตามครับ ปลาตัวจริงคือหล่อเถอะ มาตั้งแต่เช้าบ่ เลย ครับ ขอบคุณครับ เก่ง หาปลาก็เก่ง ครับ ใช่ล่ะ พันละเมียน่ะ อยู่ด้านบนกันดีครับ ติดตามมาครับ โอ้ย คันบ่เปียกนี่แม่ก่อนเลยเด้นี่ ครับ FC ด้านนี้เด้อ ครับ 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 เอายกเบิ่งแม่ ยกเบิ่งครับ อ้าว มันบ่ถืกลูก มันปลาบ่ถืก หมู่บ้านเขาบ่ครับ โอ้โห บ่ถืกแล้ว ไอ้เหี้ย มาขาวจุดพูดเลย เออ ปลาขับของนะครับ ไป เดี๋ยวไปดันผิวกันครับ เอาเห็ดบ่ออก บ่รู้ว่าจะพากัน ออกอยู่ครับ ผมมาซื้อปลาไปใส่รอบครับ ครับ เอามาด้านนี้ครับ ด้านนี้ น้ำมันแห้ง นี่ครับ ปลาครับ มื้อนี้มีหมู่หลายเนาะ มีหมู่หลายเนาะ มื้อนี้เนาะ อาจารย์เนี่ย อ๋อ ครับ ครับ มาจากทางไหนกันครับ มุกดาหาร พุ้น มาจากมุกดาหารนี่ครับ มาฮอดท้ายเขื่อนราศีครับ นี่ครับ ตำแหน่งนะครับ ก็ไม่ต้องบวชให้หน่อย ด่างเย็นๆ เออ เออ เบียร์ก็ลงมา อันนี้นิคมไสครับ อ๋อ มาจากนิคมคำสร้อยเหมือนครับ มาหาปลาอยู่บ้านบ่าวยงครับ ครับ ขอให้มันหมานแม่ มันหมานครับ ขึ้นเรื่อยๆครับ ขึ้นเรื่อยๆ สังเกตสะดุ้งเด้อ สะดุ้ง สะดุ้งผู้หญิงมันเป็น เออ สะดุ้งเพิ่น มันใกล้ครับ มันใกล้ครับแม่ครับ ครับ เอาไปทางอ้ายแล้วมั้งครับ มาต้นมาใกล้เขาครับ จุดนี้ครับ อ่ะ มาทีกันก็ครับ ม่วน ม่วน ม่วนกว่าทุกปีเลย ปีที่แล้วบ่มีเด้เนี่ย อ่ะ สวัสดีครับแม่ครับ นะ สวัสดีครับ ได้บ่ ได้บ่ครับ นี่ ใกล้ๆ วางโลนี่ 2 โลนี่ อ๋อ ครับ มาจากทางใดแม่ครับ มุกดาหาร อ๋อ จากมุกดาหาร มานำกันเนาะครับเนาะ อันทำแม่นะครับ ด้านหน้าครับ มุกดาหาร มานำกัน ครับ มุกดาหารได้โลกว่าแล้วครับ จะ 2 โลแล้วครับ ครับ ยก ครับ มื้อนี้ปลาบ่ใคร่เข้าครับ อาจจะเข้าช่วงเช้ากับช่วงเย็นๆนะครับ ปลา เห็นพี่น้องเข้ามากันหลายครับ ตั้งทีก็มาหาอยู่ดีครับ สะดุ้งของแท้ครับ ผมก็บ่เคยเห็นนะครับ นะ เบาๆเด้อแม่เด้อ ครับ ปลาครับ ได้หลายเติบอยู่ครับ น้ำค่อนข้างจะแห้งนะครับ ฮะ สังเกตว่าก็สิยกสะดุ้งตรงคนประมาณนี้ สังเกตว่า ฐานยังมั่นคง ฐานต้องมั่นคงบ่ น้ำพัดดี อู้ น้ำแห้งเลยครับพี่น้องเอ้ย น้ำมันวนๆ มันอยู่เนาะ ครับ เย็นครับ อยู่กับน้ำตลอดครับ เย็น อากาศเย็นสบายครับ เดี๋ยวมาด้านนี้ต่อครับ โอ้ เย็นสบาย ด้านนี้ซ่อนปลาแก้วครับ แล้วก็นกยอคือกันครับ น้ำค่อนข้างจะแห้งครับ พุ้นเราลงไปเลิกเลยนะครับ ซ่อนเอาในบุงในหยังเลยครับ เพราะว่าที่ไปที่มันพุ้นครับ ก็สิได้แต่ละโลนะครับ ก็ต้องใช้ความสามารถ เมื่อยเอาการคือกันครับ ซ่อนปลาแก้ว ต้องสู้กับคลื่นน้ำ เหมือนเราอยู่ทะเลเนาะ หม่องนี้เนาะ โอ้โห หมานเด้อบ่แม่ ครับ มาจากบ้านใดครับ บ้านหนองคูนี่แหละจ้า บ้านหนองคูนะครับ อันปลาอยู่ไสครับแม่ มีให้เบิ่งบ่ เอาปลาไว้ด้านบนบ่ครับ ปลาหอย อ๋อ อยู่พุ้นครับปลา มาแต่เช้าบ่ครับ อ๋อ ครับ ถ้าพุ้นมันก็ซ่อนคือกันบ่ครับพุ้น แม่ขายโลจักบาทอยู่นี่ครับ โลละ 100 โลละ 100 บาทคือกันครับ ครับ แต่ราคาส่งก็ 70 80 ครับ แต่ว่าถ้ายอดสั่งหลายครับ หลายโลขึ้นนะครับ เป็นไงเนาะพี่น้องทางบ้านซ้ำเฮานะครับ พิ่นก็สอนคือกัน ครับ ไปด้านพุ้นครับ ไปลุ้นกันด้านพุ้นต่อครับ ตึ๊บ ตึ๊บ นี่เลย ต้องย่างอย่างระวังนะครับ ได้กินข้าวกินน้ำกันหรอวะ ได้ทีละวัน ว่า โอ้ ยายคือเห็นออกคลิปมันสบายดีบ่ สบายดีครับ ยายสบายดีครับ ฝากความคิดถึงยายหน่อยเด้อ ครับ คิดฮอดยายหมวยนะครับ แม่เอามาขายผมซะ ผมจะเอาไปใส่กรอบ เอาแม่ด้วยหนู เดี๋ยวหนูลูกหลาน เอ้ย นั่นน่ะ โล ได้โลหนึ่งบ่ครับน่ะ จักแล้ว จักไข่แม่สิขาย ไก่โลพุ่นเนาะ แม่สิเฮ็ดได้หลายขายจังเลย บ่จะแม่เอามาขายอยู่บ่ แม่ขาย หาขายแม่นบ่ครับ บ่ แม่หากิน อ๋อ หากิน จ้า จะเอากลับไปไสครับ กลับไปบ้านบ่ นิคมพุ่นน่ะ โอ้ นิคมมาแต่เช้าบ่ครับ มาแต่เช้า ไปใส่รอบ ครับ นี่ปลารอบโต๊ะเจ๊สังสิ ว่าผมไปใส่รอบกบครับ บ่ เอาไปใส่รอบกบนะครับป้า บ่เอากบมาแลกแม่ เนาะ บ่ฮู้ บ่ฮู้ครับ ขายเนาะ คันมีกบแม่ก็สิแลกเอากบ แล้วครับ โอ้ หมาน หมาน ปลานิล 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 ได้ออกกล้องนะ โอ้ หมาน หมาน หมานครับ โอ้ ผมน่าจะยืนอยู่ตรงโน้นแหละเนาะ เอ้ย ปลานิลใหญ่ครับ ปลานิลใหญ่ครับ มันหมาน เออ ถ้าแม่เราหมานเลยมื้อนี้ อ่ะ แต่ผมเป็นไงครับ ได้บุญสดมาแก้วครับ การบุญกัน บอกได้แหน่ ที่นิคมคำสร้อย ฝากความคิดถึง ครับ จากบ้านใดครับ นิคมคำสร้อย บ้านนิคมเลยบ่ครับ จ้ะ นิคม ถามนะครับ มนต์สิทธิ์คำสร้อยอยู่ เราอยู่หั่นบ่ครับ อยู่ในเข้าไปนะ อย่าขอด ในเข้าไปอีก อ๋อ ในเข้าไปอีก จ้ะ ผมยังว่ามนต์สิทธิ์คำสร้อย ในเข้าไปอีก ครับ บ้านย่าอยู่หลังอำเภอบ่ครับ จ้ะ จังสิมีเห็ดขายบ่ ฮะ จังสิมีขายบ่ครับนี่ อันใด จังสิเห็ดขายกันบ่ครับ โอ้ย คันไปซื้อฮอดหมู่บ้านมันก็มีขาย อ๋อ ไอ้ผาเฮามี มันไปก็จักไปแวะ แม่นแม่ เอาได้เหรอ อ๋อ ผมเบิ่งไว้ก่อนนี่ ผมบ่เคยเห็นนะครับ ประธานนั่นแหละ ครับ เอาละครับ นี่ก็ถือว่าเป็นคลิปดีๆ คลิปหนึ่งครับ ที่หามาฝากนะครับ พี่น้องจากมุกดาหาร จากนิคมคำสร้อย กับมาหาอยู่หากินอยู่ที่บ้านบ่าวยงนะครับ อยู่ที่ท้ายเขื่อนราศีนะครับ นี่ ครับ มีแต่เอฟซีสายเห็ดนะครับ เอฟซีบ่าวยง นี่ตาแม่แล้วนะครับ ตามตลอดเด้อ ตั้งแต่คลิปแรกจนเดี๋ยวนี้แต่แม่ก็กดไลค์กดแชร์เป็นบางเทื่อนะ ครับแม่ ขอบคุณหลายๆ ครับ ที่ติดตามครับ แม่ลูกชายคนไปกับแม่ไปหาเห็ดนะ มามอง ครับ แล้วผมเป็นไง เบิ่งอยู่ดอก ครับ ไป เดี๋ยวไปยุ่งเดี๋ยวเวลาแล้วครับ ต้องกลับไปสับปลาใส่รอบกบต่อนะครับ ผมมาจากอุดมพรก็ไกลเติบครับ ประมาณ 30 กิโลครับ มาพี่ เขียดกะสุดยอด ยกโป้ให้เลย หาเขียดหาปลาน่ะ ครับแม่ครับ หาเห็ดเก่ง เก็บเห็ดงามเลี้ยงใส่กะต่าน่ะ บ่สนุกตกเลย ครับ แม่เราบ่ได้ขายนะครับ เราจะเอาไปกินนะครับ เมื่อกี้ปลานิลโต เอาตัวเสียไปหลายเถอะโบราณ งามๆ นี่ครับ มีแต่รุ่นนี้ละแม่ รุ่นสับใส่รอบก็มีแต่รุ่นนี้ครับ โอ้ ปลาแปบ ปลาแปบ จักแล้ว จักแม่ดี ครับ ไปใส่รอบครับ มื้อนี้ช่วงนี้ไปใส่รอบกบครับ เดี๋ยวสินะครับ จักไข่แม่ตัวใดเขาขายเนี่ยใดแม่ก็ขายบ่เป็น ให้แม่เล่าโลละ 100 วะ เดี๋ยวแม่ซื้อลำโลละ 100 ครับ เอาจ้ำเบิ่งหนูแม่ ครับ ครับ แม่ขายน้ำบ่ครับ ขายรวมกันบ่ เอาโลละ 100 นะครับ ป้าหน่อยครับ ไปสั่ง ยืมสั่งก่อน เอาไปสร้างกันเลย ไป นี่แหละครับ วิถีพื้นบ้านของเราครับ อยู่ที่ท้ายเขื่อนราศีครับ มื้อนี้ครับ มากันช่วงบ่ายๆ นะครับ มาซื้อปลาไปใส่ลอบพี่น้องเบิ่งนะครับ เฮาก็เห็นวิถีพื้นบ้านของเฮา ของชาวเขื่อนราศีนะครับ หาปูหาปลานะครับ หาปลาแก้ว แล้วก็ แม่น้องลั่นแม่บ่ขายเด้อ ครับ มาจาก ครับ ขอบคุณ ขอบคุณครับแม่ครับ มาจาก นี่ครับ พี่ก้องสอยนะครับ มุกดาหารนะครับ หามาฝากกันแค่นี้ครับ ไว้โอกาสหน้าพ้อกันใหม่ครับ สำหรับมื้อนี้ สวัสดีครับ สะดุ้ง สะดุ้ง เขาถืกปลาครับ เขาถืกปลาครับแม่ ถืกปลา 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 สะดุ้งกันครับ คุณครับ ด้านหน้า ด้านหน้าแม่ ด้านหน้า ถืกปลา ถืกปลา โอ้ ถืกปลาไงครับ ปลาบึกไงครับ เฮ้ย ปลาบึกคนนั้น อุ้ย ปลาแดงๆ นั่นน่ะ ครับ ปลากดคัง ปลากดคัง ปลาคัง ปลาคังบ่ครับ เดี๋ยวเบิ่งกันแม่นปลาคังบ่ครับ เอาปลาบึกครับ ปลาบึกแม่ ปลาบึก ปลาบึกครับ โอ้ ปลาแค่กินปลาดิบ ระยะไกลแล้วครับ อุ้ย โอ้ ขวดน้อย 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 บ่ว่ากัน บ่ว่ากัน ไป โอ้ ตัวสวยครับ ครับ ครับ สวัสดีครับ สวัสดีครับ มาซื้อหยังแม่ มาซื้อหยังครับ เบิ่งปลาจ้ะ เบิ่งแล้วเก็บเห็ดดีดี ครับ ขอบคุณที่ติดตามครับ ครับ ครับ ผมมาซื้อปลาไปใส่ลอบครับแม่ ครับ ไป เก้า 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 เก้าถอย เก้าถอย คนหน่อยหนึ่ง ถอยคนหน่อยหนึ่งเลย เก้าถอยมา ถอยคนหน่อยหนึ่ง ตัวละแปด ถอย เอาอะไรเสีย 7 โล 7 โล 7 โลครับ มาลุ้นกัน มาลุ้น 7 โลนะครับ 7 โล 7 โล 7 โลครับ ตัวกว่าครับ มันติดขี้กะเทอะหลายนะครับ